ఈరోజు మనము మామూలుగా అందరూ ఈ 2 లేయర్లు అందరూ సాల్వ్ చేస్తారు. మనం ఈరోజు థర్డ్ లేయర్ ఎలా సాల్వ్ చేయాలో తెలుసుకుందాం. చూపిస్తాను నేను థర్డ్ లేయర్ ఎలా సాల్వ్ చేయాలి అనేది. చూడండి, ఇక్కడ ఇంకో లోయర్ బాటమ్ లేయర్ సాల్వ్ అయిపోయింది, ఫస్ట్ లేయర్. మళ్ళీ ఇది సెకండ్ లేయర్, ఇది టాప్ లేయర్. హౌ టు సాల్వ్ థర్డ్ లేయర్? ఓకే, ఫస్ట్ మనం ఇప్పుడు ఇక్కడ 3 ఎల్లోలు తెచ్చుకోవాలి. మైనస్లో తెచ్చుకోవాలంటే ఫస్ట్ మనము ఒక ఫార్ములా ఉంది దీనికి, ఎఫ్ యు ఆర్ యుఐ ఆర్ఐ ఎఫ్ఐ. చూడండి, ఇక్కడ మైనస్ వచ్చేసింది. మైనస్ వచ్చిన తర్వాత మళ్ళా సేమ్ ఫార్ములా, ఎఫ్ యు ఆర్ యుఐ ఆర్ఐ ఎఫ్ఐ. ఓకే, మళ్ళీ మైనస్ వచ్చింది కాబట్టి ఇప్పుడు మళ్ళీ ఇంకోసారి రిపీట్ చేయాలి. ఎఫ్ యు ఆర్ యుఐ ఆర్ఐ ఎఫ్ఐ. ఇలా ఉల్టా ఎల్ రావాలి. వచ్చిన తర్వాత మళ్ళీ సేమ్ ఫార్ములానే యూజ్ చేయాలి. ఎఫ్ యు ఆర్ యుఐ ఆర్ఐ ఎఫ్ఐ. ఇప్పుడు చూడండి, ప్లస్ మార్క్ వచ్చేసింది. ప్లస్ మార్క్ వచ్చిందంటే మళ్ళీ ఇప్పుడు మీకు నెక్స్ట్ ఫార్ములా ఇంకొకటి ఉంది. ఆ ఫార్ములా ఆర్ యు ఆర్ఐ యు ఆర్ యు యు ఆర్ఐ. చూసారా, థర్డ్ లేయర్ మొత్తం సాల్వ్ అయిపోయింది. ఇప్పుడు మనము బ్యాక్ లేయర్ మూడు కలర్లు వచ్చినాయి ఇక్కడ కింద. ఆ 3 కలర్ని 3 కలర్కి సెట్ చేసేయాలి. ఓకేనా? ఇప్పుడు మనకి ఇంకో ఫార్ములా ఉంది. టాప్ లేయర్ సెట్ అయిపోయింది, బ్యాక్ లేయర్ సెట్ అయిపోయింది. బ్యాక్ లేయర్ సెట్ అయిన దాన్ని బ్యాక్ పట్టుకొని మనము ఇంకో ఫార్ములా, ఆ ఫార్ములా ఏమంటే నేను చెప్తాను. ఎఫ్ ఎఫ్ యు ఎల్ ఆర్ఐ ఎఫ్ ఎఫ్ ఎల్ఐ ఆర్ యు ఎఫ్ ఎఫ్. చూసారా, అంతా మొత్తం క్యూబే సెట్ అయిపోయింది. లాస్ట్ లేయర్ సెట్ అయిపోయింది, అంతా సెట్ అయిపోయింది. చూసారా? ఓకే, దిస్ ఈజ్ ద ఫార్ములా.